一、爸。爸細人仔去散步。天時恁熱，你揹恁多衫做麼个？爸書包仔去上課。 天時恁熱，你揹恁多衫做麼个？ 二、飛。鳥仔飛入屋，逐毋出去。三、放。 囥。 錢放到桌頂，你自家拿。 錢囥在桌項，你自家拿。 四、坐。來啊，坐等食飯。坐，愛有坐个樣仔。 五、 出去。行啊出去，就毋記得咧。 日頭恁辣，毋好出去曬日頭。 行啊出去，就毋記得咧。 六、 出來。 衫恁短，肚臍走出來咧。文章還寫毋出來。 衫恁短，肚臍走出來咧。 七、伸。手伸較長兜仔，佢伸手去拿東西。 手伸較長一息，佢伸手去拿東西。 八、打。打板仔， 打球仔。 九、 打開。 同這包餅仔打開來食。 10、 帶。記得愛帶等路轉來。皮包仔毋記得帶著。 記得愛帶戇想歸來。皮包仔添放忒帶著咧。 11、 等。 你在這等𠊎一下，做得等一下仔無？ 你在這等𠊎一下，做得等一下無？ 12、 分。 佢兩儕盡相像，連同學 都分毋出來。 佢兩個人盡相像，連同學都分毋出來。 13、過去。直直行過去就到厥屋下咧。佢摎腳球踢過去。 直直行過去就到厥屋下咧。佢同腳球踢過去。 14、 過來。定定仔行過來，毋好用走。同該張凳仔徙過來放。